हाई अंडी वेलकम बैक टू माय चैनल वीडियो लो मनमु शॉपिंग चेसिनप्पुडु अंटे सारीस कोना लेकपोते मेंस वेयर एमैना किड्स वेयर एमैना कोना मनकि इलांटि संचुलु अनेवि इस्तारु कदंडी सो वीटितो ओक मंचि रियूज ऐडिया अयिते मीकु चूपिस्तानु सो एक्कड स्किप चेयकुंडा चूडंडि नेक्स्ट अलागे मन वीडियो नच्चिते प्लीज ई वीडियोकि ओक लाइक चेसि सब्स्क्राइब चेसुकोंडि सो इप्पुडैते ई रियूज ऐडिया एंटि अनेदि चूसेद्दामु सो वीटि एड्जेस अनेवि कट चेसुकोवाली नेक्स्ट अलागे थर्ड साइड उंटुंदि कदा सो वाटिनि कूडा कट चेसुकोवालंडि सो ई हैंडल्स उंटाई कदा सो वीटिनि कूडा कट चेसुकोवाली सो मोत्तं कूडा कट चेसुकुन्नाक इप्पुडु दीनि मेजरमेंट अयिते तीसुकोवाली सो लेंथ वच्चेसि 13 इंचेस तीसुकोवालंडि विड्थ वच्चेसि 12 1/2 इंचेस तीसुकोवाली सो मनं इला मार्क चेसुकुन्नाक इप्पुडु दीनि मनं कट चेसुकोवाली सो इला कट चेसुकुन्नाक ओपन साइड एड्जेस उंटाई कदा सो आ एड्जेस नुंची 4.5 इंच दग्गर मार्क चेसुकोवालंडि सो अटुवैपु इटुवैपुनु कूडा 4.5 इंचेस मार्क चेसुकोवाली ఇలా మనం 4.5 అటు ఇటు కూడా మనం మార్క్ చేసుకున్నాక మనకి సెంటర్ లో 3.5 ఇంచెస్ అనేది ఉంటుందండి నెక్స్ట్ అలాగే పై నుంచి 2 ఇంచెస్ దగ్గర మార్క్ చేసుకొని ఒక బాక్స్ లాగా డ్రా చేసుకోవాలి सो चूसर कदा इला ड्रा चेसुकुन्नाक मनमु फोल्डेड अनेदी तीसेयालंडी मनं रेंडु कूडा कट चेसुकोकूडदु ओक्क साइडे कट चेसुकोवाली सो मनं बॉक्स लागा ड्रा चेसुकुन्नाम कदा दान्नि अयिते कट चेसुकोकूडदु सो बॉक्स लागा ड्रा चेसुकुन्न दग्गर नुंचि चिवर वरकु मनं लाइन अनेदी ड्रा चेसुकोवाली आ बॉक्स लागा ड्रा चेसुकुन्नदि मात्रं कट चेयकुंडा मिगिलिन पार्ट अनेदी कट चेसुकोवालंडी सो चूसर कदा इला कट चेसुकुन्नाक इप्पुडु मनं दीन्नि रिवर्स चेसुकोवाली सो इला रिवर्स चेसुकुन्नाक दीन्नि सेंटर लो फोल्ड चेसुकोनि इप्पुडु बॉक्स लागा ड्रा चेसुकोवालंडि दीनिकि वच्चेसि मनं 2.25 दग्गर इंचेस दग्गर मार्क चेसुकोवाली सो लेंथ नेक्स्ट अलागे विड्त कूडा 2.25 दग्गर मार्क चेसुकोनि बॉक्स लागा ड्रा चेसुकोवाली सो टू साइड्स कूडा मनं इला बॉक्स लागा ड्रा चेसुकुन्नाक रेंडु साइड्लु कूडा कट चेसुकोवालंडि सो मनम इला कट चेसुकुन्नाक इपड़ैते क्लॉत मीद दीन्नि पेट्टुकोनि कट चेसुकोवाली सो नेनु वच्चेसि इक्कड काटन चुन्नी उन्नदंडि ना दग्गर अयिते सो दान्नि अयिते यूज चेसुकुंटुन्नानु मीरु ओकवेळ काटन नैटी कानी लेकपोते कुर्ती कानी एदुन्ना सरे मीरु दानिपै पेट्टुकोनि कट चेसुकोवच्चु सो नेनैते इक्कड काटन चुन्नी पैन वेसुकोनि कट चेसुकुंटुन्नानु वेस्ट गा उन्नदनि सो इपड़ैते मनमु बैग अनेदि रिवर्स चेसुकोनि क्लॉत पैन पेट्टुकोनि मनमु बैग एलागैते कट चेसुकुन्नामो सेम अदे विधंगा क्लॉत नि कूडा कट चेसुकोवाली सो चूसर कदंटी नेनु मोत्तं कूडा क्लॉथ अनेदी कट चेसुकुन्नानु सो नेनु वीडियोलो चूपिस्तुन्न विधंगा अटुवैपु इटुवैपु कूडा स्टिच अनेदी चेसुकोवाली सो पूर्तिगा स्टिच चेसुकोकूडदंडि सो इला स्टिच चेसुकुन्न तर्वात एक्स्ट्रा एदैना क्लॉथ उंटे कट चेसुकोंडि నెక్స్ట్ వచ్చేసి ఈ పైన మనము బాక్స్ లాగా డ్రా చేసుకొని కట్ చేసుకున్నాం కదా సో అక్కడైతే చిన్నది టక్స్ అయితే ఇవ్వాలండి టక్స్ ఇచ్చిన తర్వాత మనము దీన్ని రివర్స్ చేసుకోవాలి సో చూసారు కదండి ఇలా రివర్స్ చేసుకొని ఇప్పుడు దీనిపైన మనము స్టిచ్ అనేది వేసుకోవాలి सो पूर्तिगा मनमैते स्टिच अनेदी चेसुकोवालंडि सो चूसारु कदा नेनु पूर्तिगा अयिते स्टिच चेसुकुन्नानु इप्पुडु मनकि एक्स्ट्रागा क्लॉत अयिते उंदि कदा दान्नि अयिते कट चेसुकुंटुन्नानु నెక్స్ట్ ఇప్పుడు వచ్చేసి మనము బ్యాగ్ కి హ్యాండిల్ అయితే కొట్టుకుందామండి ఇప్పుడు మళ్ళీ క్లాత్ ని తీసుకొని మనం ఆల్్రెడీ క్యారీ బ్యాగ్ అనేది కట్ చేసుకున్నాం కదా దానికి కట్ చేసుకోక మనకి మిగిలిన క్లాత్ అనేది ఉంటుంది కదండి బ్యాగ్ లో దాన్ని మనం ఇప్పుడు తీసుకొని ఈ కాటన్ క్లాత్ పై పెట్టుకొని నేను వీడియోలో చూపిస్తున్న విధంగా సన్నంగా అయితే మనం స్టిచ్ చేసుకోవాలి సో ఇలా టూ హ్యాండిల్స్ ని అయితే మనం స్టిచ్ చేసుకోవాలండి సో చూసారు కదా నేను ఇక్కడ టూ హ్యాండిల్స్ కూడా స్టిచ్ చేసుకున్నాను ఇప్పుడు దీన్ని బ్యాగ్ కి అయితే అటాచ్ చేసుకుందాము సో ఇప్పుడు బ్యాగ్ ని తీసుకొని పై వైపునే మనం స్టిచ్ చేసుకోవాలండి లోపలికి చిన్నది మనం మడుచుకొని
మనం కట్ చేసుకున్నాం కదండి బాక్స్ అనేది ఆ బాక్స్ కి కొంచెం ఒక 1/2 ఇంచ్ గ్యాప్ లో అటు వైపున మనం స్టిచ్ చేసుకోవాలి సో నేను రెండు వైపులా కూడా స్టిచ్ చేసేసానండి సో ఇప్పుడు వచ్చేసి మనం ఇలా స్టిచ్ చేశాక ఇప్పుడు మనం వెల్క్రో అనేది దీనికి మనం స్టిచ్ చేసుకోవాలి సో మీరు వెల్క్రో అవసరం లేకపోతే బటన్స్ ఉంటాయి కదండి బటన్స్ ని కూడా పెట్టుకోవచ్చు నా దగ్గర అయితే వెల్క్రో ఉంది నేను వెల్క్రో ని అయితే పెట్టుకుంటున్నాను సో ఇలాగైతే నేను వీడియోలో చూపిస్తున్న విధంగా వెల్క్రో ని అయితే మనం స్టిచ్ చేసుకోవాలి సో మనం కరెక్ట్ గా చూసుకొని స్టిచ్ చేసుకోవాలండి రెండు కూడా మనము सो నేను రెండు కూడా ఇక్కడైతే స్టిచ్ చేసాను सो ఇలా స్టిచ్ చేసేసాక ఇప్పుడు మళ్ళీ రివర్స్ చేసుకొని నేను వీడియోలో చూపిస్తున్న విధంగా మనం బాక్స్ అనేది కట్ చేసుకున్నాం కదా 2.25 దగ్గర సో దానికి ఈక్వల్ గా వచ్చే విధంగా నేను వీడియోలో చూపిస్తున్న విధంగా స్టిచ్ చేసుకోవాలండి సో ఫోర్ సైడ్స్ కూడా ఇలానే స్టిచ్ చేసుకోవాలి సో ఇలా ఫోర్ సైడ్స్ నేను స్టిచ్ చేశాక చూపిస్తాను చూడండి సో నేనైతే ఫోర్ సైడ్స్ కూడా స్టిచ్ చేసుకున్నాను సో ఇప్పుడు మళ్ళీ దీని రివర్స్ చేసుకొని మనం ఎడ్జెస్ అనేవి స్టిచ్ చేసుకోవాలి సో ఇలాగా మనము క్లాత్ అనేది లోపలికి పెట్టేసుకొని మనము ఇలా ఎడ్జెస్ అనేవి స్టిచ్ చేసుకోవాలండి సో స్టిచ్ చేశాక చూపిస్తున్నాను చూడండి ఎడ్జెస్ అనేవి సో ఇప్పుడు వచ్చేసి మనము బాక్స్ లాగా కట్ చేసుకున్నాం కదా దాన్ని అయితే ఇలాగా వీడియోలో చూపిస్తున్న విధంగా పెట్టుకొని టూ సైడ్స్ కూడా స్టిచ్ చేసుకోవాలి సో స్టిచ్ చేసుకుంటే మనకి బ్యాగ్ అనేది రెడీ అయిపోతుంది సో స్టిచ్ చేసిన తర్వాత చూపిస్తున్నాను చూడండి సో చాలా అంటే చాలా నీట్ గా వచ్చింది ఇప్పుడైతే దీన్ని రివర్స్ చేసుకోవాలి సో అంతే అండి బ్యాగ్ అయితే రెడీ అయిపోయింది సో మీరు పిల్లలకి లంచ్ బాక్స్ కింద కాని లేకపోతే ఎప్పుడైనా బజారుకి వెళ్ళినప్పుడు కాని కూడా యూస్ చేసుకోవచ్చు సో మీరు ఎలా కావాలంటే అలా యూస్ చేసుకోవచ్చండి నెక్స్ట్ అలాగే చిన్న చిన్న ఫైల్స్ ఉంటాయి కదా సో వాటిని కూడా పెట్టుకోవచ్చు సో చూసారు కదండి మనకి బ్యాగ్ అయితే రెడీ అయిపోయింది నిజంగా చాలా చాలా బాగుందండి సో స్టిచ్ చేసుకోవడం కూడా చాలా ఈజీ మనకి పనికి రావు అనుకున్న ఈ సారీ సంచులతో ఎంత బాగా రీయూజ్ అనేది చేసుకోవచ్చు అనేది చూసారు కదా సో ఇలాగ ఒక్కసారి మీరు కూడా ట్రై చేయండి ఒకవేళ మీ ఇంట్లో కనుక ఇలాంటి సంచులు అనేవి ఉంటాయని సో మనము షాపింగ్ చేసేటప్పుడు కంపల్సరీగా మనకి క్యారీ బ్యాగ్స్ అనేవి ఇస్తారు సో మీరు వాటిని పక్కన పడేయకుండా ఇలా ఒకసారి ఇలా బ్యాగ్ అనేది స్టిచ్ చేసుకొని చూడండి సో చాలా చాలా యూస్ఫుల్గా ఉంటుంది లంచ్ బాక్స్ కింద కానీ ఫైల్స్కి కానీ బజార్కి వెళ్ళినప్పుడు పట్టుకెళ్ళడానికి కానీ చాలా చాలా బాగుంటుంది సో ఐ హోప్ ఈ వీడియో అయితే మీకు నచ్చిందని అనుకుంటున్నాను ఈ వీడియో కనుక మీకు నచ్చినట్టయితే ప్లీజ్ ఈ వీడియోకి ఒక లైక్ చేయండి మీరు లైక్ చేయడం ద్వారా నాకు సపోర్ట్ చేసిన వాళ్ళు అవుతారు నెక్స్ట్ అలాగే ఈ వీడియో అనేది కొంతమందికి వైరల్ అయ్యే ఛాన్స్ ఉంటుందండి సో ప్లీజ్ రిక్వెస్ట్ చేస్తున్నాను ఈ వీడియోకి ఒక లైక్ చేయండి అలాగే మన ఛానల్ సబ్స్క్రైబ్ చేసుకొని పక్కనే బెల్ ఐకాన్ని కూడా క్లిక్ చేయండి సో ప్లీజ్ సబ్స్క్రైబ్ మై ఛానల్ థ్యాంక్స్ ఫర్ వాచింగ్ బై బై గైస్.